హాయ్ హలో ఎవ్రీవన్, ఐ ఎమ్ ప్రవళిక అండ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సాల్విఫిక్. ఇవాల్టి వీడియోలో ఎంతో టేస్టీగా ఉండే ఎగ్ మసాలా మ్యాక్రోనీ పాస్తా ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. చాలా టేస్టీగా ఉంటుందండి. డిఫరెంట్గా బ్రేక్ఫాస్ట్ రెసిపీస్ ప్రిపేర్ చేయాలి అనుకుంటే ది బెస్ట్ రెసిపీ అని చెప్పొచ్చు అనమాట. ఈ పాస్తా అనేది చాలా టేస్టీగా ఉంటుంది. సో ప్రిపరేషన్ ఏంటి, ప్రొసీజర్ ఏంటి అనేది ఇవాల్టి వీడియోలో మనం చూసేద్దాం. ఈ ఎగ్ మ్యాక్రోనీ పాస్తా కోసం ఫస్ట్ మనం పాస్తా బాయిల్ చేసుకోవాలండి. బాయిలింగ్ కోసం 1 బౌల్ పెట్టుకొని అందులో ఒక 200 ml వాటర్, కొంచెం సాల్ట్, ఒక 1 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ వేసుకొని అది రోలింగ్ బాయిల్ అయిన తర్వాత 1 కప్ పాస్తా వేస్తున్నాను. ఆయిల్ వేయడం వల్ల ఏంటి అంటే పాస్తా అనేది ఒకదానికొకటి అంటుకోకుండా చక్కగా విడివిడిగా వస్తుందన్నమాట. మనకి చూసారా పాస్తా అనేది ఈ విధంగా బాయిల్ అవ్వాలి. బాయిల్ అయిన తర్వాత వాటర్ అంతా కూడా స్ట్రెయిన్ చేసేసుకొని పక్కన పెట్టేసుకుందాం. నెక్స్ట్ ఒక ప్యాన్ తీసుకొని అందులో 1 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ వేసుకుంటున్నాను. నేను తీసుకున్న 1 కప్ పాస్తాకి 2 eggs తీసుకుంటున్నానండి. 2 eggs బాగా బీట్ చేసేసుకొని మనం ఆమ్లెట్ లాగా వేసేసుకొని కొంచెం సాల్ట్ స్ప్రింకిల్ చేస్తున్నాను. ఎగ్ మనం వేసిన వెంటనే స్క్రాంబుల్ చేయకూడదండి. కొంచెం బాయిల్ అయిన తర్వాత స్క్రాంబుల్ చేస్తే మనకి పీసెస్ అనేవి తింటున్నప్పుడు మనకి టేస్టీగా ఉంటాయి అన్నమాట. వెంటనే వేసేస్తే మనకి బాగా స్క్రాంబుల్ అయిపోతాయి, కలుపుతున్న కొలది ఇంకా చిన్నగా అయిపోతాయి అన్నమాట. సో చూస్తున్నారు కదా, ఈ విధంగా కొంచెం బాయిల్ అయిన తర్వాత కొంచెం స్క్రాంబుల్ చేసుకుని ఒక ప్లేట్లోకి తీసుకొని పక్కన పెట్టేసుకుందాం. నెక్స్ట్ అదే ప్యాన్లో ఒక 1 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ వేసుకొని చిన్నగా కట్ చేసుకున్న వెల్లుల్లి, చిన్నగా కట్ చేసుకున్న ఆనియన్, పచ్చిమిర్చి ఇవన్నీ కూడా వేసుకొని మనకి ఆనియన్స్ అనేవి బాగా ఫ్రై అయినంత వరకు కూడా ఫ్రై చేసుకొని సాల్ట్ అండి టేస్ట్కి సరిపడినంత, కొంచెం గరం మసాలా పౌడర్, కొంచెం ధనియా పౌడర్, కొంచెం జీరా పౌడర్ ఇవన్నీ కూడా వేసుకొని మనం బాగా మిక్స్ చేసుకోవాలి. తర్వాత ఒక 1 or 2 టేబుల్ స్పూన్స్ ఆఫ్ టమాటో సాస్ అండి. టమాటో సాస్ కూడా బాగా మిక్స్ అయిన తర్వాత మనం ముందుగా బాయిల్ చేసి పెట్టుకున్న ఈ పాస్తా వేసేసుకొని ఒకసారి బాగా మిక్స్ చేసుకోవాలి. ఒకవేళ మీ దగ్గర పాస్తా మసాలా ఉంటే అది కూడా ఈ టైంలో యాడ్ చేసుకోవచ్చు అనమాట. పాస్తా అనేది బాగా మిక్స్ అయిన తర్వాత మనం ముందుగా స్క్రాంబుల్ చేసుకున్న ఎగ్ కూడా వేసేసుకొని బాగా మిక్స్ చేసుకోవాలండి. ఫైనల్గా నేను మిక్స్డ్ హర్బ్స్ స్ప్రింకిల్ చేస్తున్నాను. మీ దగ్గర లేకపోతే ఆప్షనల్ అండి, ఇది స్కిప్ చేసేయచ్చు. సో చూస్తున్నారు కదా, అంతేనండి, మనకి ఈ ఎగ్ మ్యాక్రోనీ పాస్తా అనేది ప్రిపేర్ అయిపోయింది. చాలా టేస్టీగా ఉంటుంది. టమాటో కచప్తో కనుక సర్వ్ చేసుకుంటే పిల్లలు ఎంజాయ్ చేస్తారనమాట. సో ఖచ్చితంగా ఒకసారి అందరూ ట్రై చేసి మీకు ఎలా కుదిరిందో నాకు కమెంట్ చేయండి, ఇంకా లైక్ చేయండి. ఇలాంటి డెలిషియస్ రెసిపీస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.